Please invite us, Alfie. Bless you. Bless you. How do you say bless? 이게 없네. 이게 없네. 이거 진짜 놀랍다. 야 이걸 듣는 것도 대박이다. 비밀인 줄 알았는데. 야 이거 거의 뭐. 이건 쉬었어, 이거 되게 쉬었어. 아 우리 5점이야 지금. 5점이 득이야. 뭘 까요? 다 적응할 때 됐잖아요, 그죠? 너무. 생각합니다. 그래서 그 퍼센테이지 자 지금 1대 0으로 앞서 팀입니다. 예뻐진 호비도 정확한 질문을 모르겠어요. We go to a magic shop. It's like some kind of shop. Yeah. And we, give our trauma and we get something back. Bless you. Yeah. Thank you. Yeah. 엎드려. 느리 타요. 안 하네. 느리 타요. 안 하네. Come on. I have to find it. Come on. Where is it? I have to find it. Come on. Where did it go? 황선수단 캔장. 황선수단 캔장. 황선수단 캔장. Come on. Where is it? I have to find it. さあ、それではよろしいですか？準備 OK？ はい。それでは行きましょう。ジョングクさん、起こしてください。どうぞ。何これ。寝言言ってる。아이고, sorry. Thank you. Bless you로 외쳐. 아 운동을 제가 갑니다. 여기서 아 왜 꼭 여기서 멈추는 거야? 아 왜 자꾸 여기서 멈추는 거야? 넌 왜 재채기를 해? 진짜. 야 공기가 안 좋나 봐. 공기가 안 좋다. 자 다시 가자. 어여 조용히. 우와. 아. 했던 게 맞고 근데 그렇게
근데 그렇게 못했다는 게 참 아직 난 멀었구나. 덜 성장했구나. 내가 30살? 이건 잘못된 재치기의 습관입니다, 여러분들. 재치기를 할 때는 이건 잘못된 재치기의 습관입니다, 여러분들. 재치기를 할 때는 이 자세로 재치기하는 게 사랑하는 것보다 더 어려운 게 나가 싫은 사랑